안녕하세요. 오늘은 슬로우 댄스 위드 유 32카운트 투월 인터미디에이트 레벨이구요. 태그 한번 리스타트 한번 있어요. 시작할게요. 섹션 1 왼발 크로스 위드 스위트 크로스 사이드 비하인드 위드 스위트 비하인드 사이드 크로스 사이드락 리커버 크로스 사이드 카운트 1 2 3 4 5 6 7 8 섹션 2 오른발 비하인드 왼쪽 4분의 1턴 오른발 포드 스텝 왼쪽 2분의 1턴 오른발 포드 스텝 왼쪽 2분의 1턴 오른발 왼발 오른쪽 1시 반 방향 턴 웍 3번 왼발 오른발 왼발 카운트 1 and 2 and 3 and 4 5 and 6 7 8 카운트 3 오른발 포드 스텝 왼쪽 2분의 1턴 7시 반 방향 왼쪽 4분의 1턴 4시 반 방향 보면서 히치 스텝 리커버 스텝 오른쪽 4분의 1턴 7시 반 방향 보면서 사이드 오른쪽 4분의 1턴 10시 반 방향 록 왼발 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 백 오른쪽 2분의 1턴 4시 반 방향 4시 반 방향 스텝 놓으면서 위드 스위트 카운트 1 and 2 3 4 5 6 and 7 8 섹션 4 왼발 크로스 백 사선 뒤로 백 오른발 크로스 백 백 왼발 록 백 리커버 오른쪽 8분의 1턴 사이드 락 리커버 크로스 사이드 카운트 1 and 2 3 and 4 5 6 7 and 8 and 카운트 1 and 2 and 3 4 and 5 6 and 7 8 카운트 1 and 2 and 3 and 4 5 and 6 7 8 카운트 1 and 2 3 4 5 6 and 7 8 카운트 1 and 8 and 카운트 1 and 2 and 3 4 and 5 6 and 7 8 카운트 1 and 2 and 3 4 and 5 6 and 7 8 카운트 1 and 5 6 and 7 8 1 and 2 and 3 and 4 5 and 6 7 8 1 and 2, 3, 4, 5, 6 and 7, 8 1 and 2, 3 and 4, 5, 6, 7 and 8 1, 2 and 3, 4 and 5, 6 and 7, 8 1 and 2 and 3 and 4, 5 and 6, 7, 8 1 and 2, 3, 4, 5, 6 and 7, 8 1 and 2, 3 and 4, 5, 6, 7 and 8 Thank you for watching